హలో అండి, ఐమ్ రాజేష్, హీలింగ్ థెరపిస్ట్ అండ్ న్యూట్రిషన్ కౌన్సిలర్. సో మనకు నీ పెయిన్ గురించి ఒక పేషెంట్ వచ్చారనమాట. తనది 4th సిట్టింగ్ అనమాట. ఓకేనా, ఎలా ఉందో ఒకసారి తను అడిగి తెలుసుకున్నాం అనమాట. సో ఎలా ఉందండి ఇప్పుడు 4th సిట్టింగ్ కదా, మనది 4th సిట్టింగ్ కదా సార్? అందుకు చాలా నొప్పి పెయిన్ వచ్చేది. ఇప్పుడు 90% క్యూర్ అయింది. ఫోర్త్ వీక్. ఓకే, ఓన్లీ వీక్లీ వన్స్ రమ్మని చెప్పిన 4th వీక్. ఓకేనా, ఇది చేసినాక ఇంకా కంప్లీట్ సెట్ అయిపోతుంది మ్యాక్సిమం. ఓకేనా, చలో ట్రీట్మెంట్ స్టార్ట్ చేద్దాం మనం ఇప్పుడు. ఫస్ట్ స్టిచెస్ చేస్తాం మీకు, కైరోతో పాటు స్టిచెస్ మొత్తం లూజ్గా పండుకోండి. సేమ్ 4th సిట్టింగ్ కాబట్టి అలవాటు అయి ఉంటుంది, ఇంకా కంఫర్టబుల్ ఫ్రీగా ఉండండి. ఫస్ట్ నెక్ ఫ్రీ చేస్తా. లూజ్, ఓకే, లూజ్, ఫ్రీగా వదిలేయండి. ఫ్రీగా వదిలేసేయండి. ఓకే, చాలా మందికి ఒక డౌట్ ఏంటి అంటే, మోకాలు నొప్పి నచ్చింది కదా, మరి ఇవన్నీ ఎందుకు చేస్తారు అని ఒక డౌట్ ఉంటుంది. సో ఏంటంటే బాడీలో అన్ని పార్ట్స్ ఫ్రీ చేస్తేనే మనకు అన్ని ఫ్రీ అయిపోతాయి అనమాట. ఒకదాంతో ఒక లింక్ అప్ ఉంటుంది మన బోన్స్ అనేవి. సో అందుకోసమే ఇవన్నీ ఫ్రీ చేస్తాం అన్నమాట. ఓకే, ఫ్రీ ఉండండి, రిలాక్స్గా. లూజ్, ఓకే, ఫ్రీగా ఉండండి. ఓకే, ఓకే, లూజ్, ఓకే, ఓకే. ఇప్పుడు ఇది చేద్దాం, మోకాల్ది కొంచెం లూజ్ వదిలేయండి. మీరు ఎంత లూజ్ వదిలేస్తే అంత కంఫర్టబుల్ చేయొచ్చు. లూజ్ లూజ్, ఓకే, నైస్, లూజ్, ఓకే, లూజ్, ఓకే, లూజ్ వదిలేండి యాజ్ యూజువల్గా. ఎందుకంటే ఒక లెగ్ చేసి ఒక లెగ్ చేయకపోతే మీకు టైట్ అనిపిస్తాయి ఇది, అందుకని 2 legs చేస్తాం. ఓకే, లూజ్, పెట్టుకొని ఓకే, నా దిక్కు తిరగండి, ఇది దిక్కు తిరగండి. ఫ్రీగా వదిలేయండి. లూజ్, పట్టుకోండి, ఇక్కడ పట్టుకోండి, ఇక్కడ పట్టుకోండి. లూజ్ లూజ్, ఓకే, లూజ్, ఓకే, ఇదికి తిరగండి. ఫ్రీ, రిలాక్స్ రిలాక్స్. చాలా మందికి ఏంటంటే సౌండ్ వస్తేనే ఏదో ఫ్రీ అయింది అనుకుంటారు, అది కాదు. సౌండ్ రాకపోయినా స్టిచెస్ అనేది స్టిచ్ అవుతుంది. ఓకేనా, ఏం కాదు. లూజ్, ఓకే, లూజ్, ఓకే, స్ట్రైట్గా పడుకోండి. సో కొన్ని స్టిచెస్ చేద్దాం. లూజ్, మనకేంటంటే ఇక్కడ ప్రాబ్లం ఉన్నప్పుడు కింద కూడా పట్టేసినట్టు అవుతుంది అనమాట. సో ఇది చేసి ఏంటంటే ఇవన్నీ ఫ్రీ కావడం కోసం నరాలు మొత్తం ఇట్లా వేస్తే మొత్తం ఫ్రీ అయిపోతుంది. ఓకే, తెలుస్తుందా మీకు? ఇదంతా ఫ్రీ అవుతుంది మీకు. ఓకే, చాలా మంది సయాటికా నొప్పితో బాధపడతారు. ఈ చేసి ఏంటంటే తిమ్మిర్లు వస్తాయి కదా, ఈ తిమ్మిర్లు పోతాయి అన్నమాట చాలా మందికి. ఇవన్నీ ఫ్రీ అయిపోతాయి మొత్తం. ఓకేనా, సేమ్ 2 legs చేస్తేనే మంచిగా ఫ్రీగా ఉంటాయి అన్నమాట. అందుకని 2 legs యూజ్ చేస్తాం అన్నమాట. లేకపోతే ఇబ్బంది అవుతుంది మీకు. ఒక లెగ్ చేసి ఒక లెగ్ చేస్తే అది ఫ్రీగా అవుతుంది, ఇది అన్కంఫర్ట్ ఉంటుంది మళ్ళీ. ఓకే,
ఏమైనా ఉన్నా కూడా పోతాయి అన్నమాట ఇప్పుడు మనకి. ఓకే ఓకే ఓకే, రివర్స్ తిరగండి ఇప్పుడు. ఓకే, మధ్య జరగండి కొంచెం. ఓకే, చేతులు కింద పెట్టేసేయండి, ఫ్రీగా పండుకోండి. అది కూడా రైట్. ఒక్కసారి ఫ్రీగా పెట్టేసేయండి, రిలాక్స్ రిలాక్స్. ఓకే ఓకే, ఇటు ఫ్రీ, రిలాక్స్. ఓకే, ఫ్రీగా ఉండండి, రిలాక్స్, లూజ్. ఓకే ఓకే, లూజ్, లూజ్. ఓకే, సో ఇప్పుడు సపరేట్గా మోకాలు గురించి చేస్తున్నాను. ఈ జాయింట్లో ఫ్రీ చేస్తా, ఏమంటే దగ్గరకుండా క్లియర్ అయిపోతుంది. లూజ్, ఫ్రీగా ఉండండి, రిలాక్స్ ఉండండి, రిలాక్స్. ఓకే, ఫ్రీ, రిలాక్స్, లూజ్. ఓకే ఓకే, ఇదికి తిరిగి చక్కగా తిరిగి ఇప్పుడు. ఓకే, ఫ్రీగా ఉండండి, రిలాక్స్, మంచి జరగండి. ఓకే, లైక్ వైబ్రేషన్ టైప్లో ఇదన్నమాట, జస్ట్ క్రాక్. ఎక్కువ బోన్స్ మీద వెయిట్ అయ్యకుండా చేయాలన్నమాట. లూజ్, ఫ్రీగా వదిలేయండి. లూజ్, same as free. ఓకే, ఇప్పుడు కప్స్ పెడతా. ఇప్పటిదాకా స్టిచెస్ అంటే క్యారీ చేసిన, ఇప్పుడు కప్స్ పెట్టేస్తా. మీకు ఏది ఉన్నా రిలాక్స్ అయిపోతుంది కంప్లీట్. బ్లడ్ సర్క్యులేషన్ అనేది మంచిగా అవుతుంది అనమాట దీంతో. ఏంటంటే ఇది కంప్లీట్ న్యాచురల్ థెరపీ, నో మిషన్స్ యూస్. చాలా మందికి ఇక్కడ తెలియదు అన్నమాట, ఇది ఒక్కడి వైద్యం కాదు, ఒకప్పటి వైద్యం. ఇది కంప్లీట్ న్యాచురల్ ఇది. సో అక్కడ ఏమైనా చెడు ఉన్నా వెళ్ళిపోతుంది అన్నమాట ఇక్కడ నుంచి వెళ్ళి. ఒక 5 to 10 minutes పెడతాం అన్నమాట సర్క్యులేషన్ కోసం. కొంచెం ఎయిర్ ఉంటే ఆగాయి, ఇంటికి వెళ్ళినప్పుడు ఆగాయి అన్నమాట. సో వాటికి మెల్లగా స్పెసిఫిక్గా ఇవ్వాలి వాటికి. సో ఇట్లా ముజిల్ అనేది పైకి వస్తుంది అనమాట. సో ఫ్లోట్ అనేది పెరుగుతుంది, బ్లడ్ ఫ్లోట్ అనేది. సో అక్కడ ఏమైనా చెడు ఉన్నా కూడా వెళ్ళిపోతుంది, మూవ్ అవుతుంది అనమాట అక్కడ నుంచి వెళ్ళి. రక్తం అనేది ఇలా కప్స్ పెట్టేసి ఇలా చేయాలన్నమాట. మూవింగ్ ఉంటుంది అన్నమాట బ్లడ్. ఇట్లా ఒక 5 to 10 minutes పెట్టి వదిలేస్తే చాలా రిలాక్స్ ఉంటుంది అన్నమాట. ఓకేనా?
దీంతో పాటు థెరపిక్ ఎక్సర్సైజెస్ ఉంటాయి అన్నమాట, స్పెసిఫిక్గా వాటి చేయాలన్నమాట. ఓకేనా, మనకు 100 అవసరం లేదు, స్పెసిఫిక్గా కొన్ని ఎక్సర్సైజ్ చెప్తాం, ఆ ఎక్సర్సైజ్ చేసుకుంటే సరిపోతాయి అన్నమాట. ఎందుకంటే ఎంతోమంది ఎన్నో చెప్తా ఉంటారు, మన స్పెసిఫిక్గా మన అనుభవంలో మనం కొన్ని యూస్ చెప్తా ఉంటాం. దట్టు పేషెంట్ కండిషన్ బట్టే చెప్తాం మనం. ఇలా చేసి ఇలా తీసేయడం అంతే. ఓకే, కూర్చో. సో ఇప్పుడు మన ట్రీట్మెంట్ కంప్లీట్ అయిందండి. సో మన పేషెంట్ యొక్క కండిషన్ ఏంటి, తనకు ఎంత రిజల్ట్ వచ్చిందని తన మాటల్లో విన్నాం. సో ఎలా ఉంది ఇప్పుడు మీకు, ఎలా అనిపిస్తుంది ట్రీట్మెంట్ తర్వాత? చాలా రిలాక్స్ అనిపిస్తుంది సార్. రిలాక్స్. ఓకే, నేను కొన్ని ఎక్సర్సైజ్ చెప్తా, అవి ఫాలో అవ్వండి, అవి ఫాలో అయితే సరిపోతుంది, మీరు రాను కూడా అవసరం లేదు. ఓకేనా, దాంతోపాటు ఇంకెవరన్నా కూడా చెప్పండి. ఓకేనా, మీ దగ్గర పేషెంట్స్ ఎవరన్నా కూడా అందరు కూడా ఫార్వర్డ్ చేయండి. ఓకేనా, మంచి ట్రీట్మెంట్ అండ్ న్యాచురల్ ట్రీట్మెంట్ అనమాట. మీకు ఎలాంటి సైడ్ ఎఫెక్ట్స్ లేకుండా చూస్తున్నారు కదా, 4 weeks లో మీకు ఒక్క మిషన్ కూడా యూజ్ చేయలేదు. ఓకేనా, న్యాచురల్గా చేసినా కాబట్టి మీకు కంప్లీట్ న్యాచురల్. ఇది ఒక 2,000-3,000 years బ్యాక్ ట్రీట్మెంట్స్ అనమాట. ఓకేనా, ఓకే రైట్, సెట్ అయిపోతుంది. ఓకే రైట్.